코골이 민폐인 거 아시면서 왜 가만히 계세요? 병원에서 일하다 보면 코골이 때문에 본인도 옆 사람도 밤새 잠을 설쳐 힘들어하는 분들이 정말 많아요. 저희 병원 수간호사 선생님께서 이 코골이 패치 하나만 붙여도 숨쉬기가 훨씬 편해져 코골이가 거의 사라진다며 강력하게 추천해주신 제품이에요. 코 양옆을 부드럽게 벌려줘서 누우면 답답함이 확 줄고 숨길이 열리니까 잠버릇 심한 분들도 훨씬 조용하게 주무시더라고요. 무향 제품이라 냄새 자국도 없고 밤새 뒤척여도 잘 안 떨어져서 민감한 분들도 편하게 쓰세요. 필요하시면 댓글에 남겨주세요. 구매 링크 바로 보내드릴게요.